밤소고기찜과 연근전을 복습해볼까요? 밤소고기찜은 우선 다진 소고기에 다진 마늘, 참기름, 설탕, 후춧가루, 다진 대파, 깨소금, 간장을 섞어 차지게 반죽합니다. 소고기 반죽을 적당히 떼어 납작하게 편 뒤 밤을 얹어 고루 감싸 둥글게 모양을 내주세요. 냄비에 밤소고기, 물엿, 청주, 물을 자작하게 부은 뒤 뚜껑을 덮고 찝니다. 그런 다음 밤소고기가 충분히 익으면 바닥에 눌러붙지 않게 돌돌 굴려가며 국물을 자작하게 졸여주세요. 마지막으로 그릇에 보기 좋게 담아주면 밤소고기찜 완성! 연근전은 먼저 연근은 칼등으로 껍질을 벗겨서 강판에 곱게 갈아줍니다. 여기에 잘게 썬 풋고추, 홍고추, 다진 양파, 소금, 밀가루를 넣고 골고루 섞어 반죽을 만들어주세요. 달군 팬에 기름을 두르고 반죽을 한입 크기로 올린 뒤 중불에서 앞뒤로 노릇노릇하게 지집니다. 마지막으로 그릇에 보기 좋게 담고 간장, 식초, 물, 설탕을 섞은 초간장을 곁들여주면 연근전 완성! 밤소고기찜과 연근전으로 행복한 식탁을 차려보세요.